అంటే ఎంతమంది జన సైనికులు పాల్గొన్నారు అందరికీ సహాయక చర్యలు? అక్కడ ఉదయం నుంచి ఫీల్డ్లో ఒక 50 మంది పనిచేస్తున్నారు సార్. ఇక్కడికి మేము 15 మంది వచ్చామండి. ఎవరు కూడా స్వచ్ఛందంగా వచ్చిన వాళ్ళే. వాళ్ళే మెసేజ్ పెడుతున్నారు, అన్న పని ఏంటి చెప్పండి ఈవినింగ్ అని చెప్పేసి. అదంతా కూడా క్రెడిట్ గోస్ టు పవన్ కళ్యాణ్ సార్. చూస్తున్నాం ఇది పరిస్థితి. ప్రధానంగా ఏదైతే జగనన్న కాలనీకి వెళ్ళే పరిస్థితులను కూడా చూశారు. దగ్గరుండి పవన్ కళ్యాణ్ అన్ని ప్రాంతాలు కూడా పర్యటించారు. ఆ పరిస్థితులను బట్టి వాళ్ళకన్నీ కూడా సహాయక చర్యలు చేపట్టాలని పవన్ కళ్యాణ్ చెప్పిన నేపథ్యంలోనే అదే సూరాడపేట గొల్లపోలలో వరద ముప్పులో పోయినటువంటి వాళ్ళకందరూ కూడా ఫుడ్ ప్యాకెట్లు ఏదైతే ఫుడ్ సప్లై చేయమని పవన్ కళ్యాణ్ చెప్పడం జరిగింది. ఆ విధంగానే ఫుడ్ సప్లై చేసేందుకు అలాగే జనసేన నాయకులందరూ కూడా ముందుకు వచ్చినటువంటి పరిస్థితి అయితే ప్రధానంగా ఉంది. ప్రధానంగా అందరూ కూడా ఈ యొక్క స్వచ్ఛందంగా వచ్చి ఈ యొక్క వరద బాధితులకు ఫుడ్ సప్లై చేసేందుకు వరదలో తిరిగి ఇక్కడ ఏదైతే కాకినాడ నుంచి ఇక్కడ వరకు వచ్చింది, పిఠాపురం నుంచి మరొక ట్రాక్టర్లో ఫుడ్ సప్లై గొల్లపోలు వరద బాధితులకి తిరిగి పంపిణీ చేసేందుకు